누굴 초대할까? 잠깐 쉬자. 따라와. 메이플 사탕보다 달콤한 신선한 과일이에요. 생각해보니 예전에 너희가 스네즈나야에 왔을 때 제대로 대접해준 적이 없네. 그런 말씀 마세요, 산드로네님. 지금처럼 같이 앉아 이야기를 나누지는 못했지만 매번 맛있는 디저트를 준비해 주셨잖아요. 미안. 그땐 너무 바빠서 그랬어. 다음에는 더 신경 써줄게. 나한텐 발명한 기계도 한 번도 안 보여줬어. 그건 다른 이유가. 사실 아버지도 저희한테 당부하셨어요. 가급적이면 산드로네님을 방해하지 말라고요. 괜찮아. 난 신경 안 써. 다음엔 자주 와서 차 한 잔씩 하고 가. 정말요? 사실은 페어를 한번 봐주셨으면 좋겠어요. 개선 방향에 대한 조언을 구하고 싶어서요. 좋아. 그거라면 내 전문이니까. 감사합니다, 산드로네님. 집행관은 정말 많이 힘들어? 뭐 어느 정도는 그렇지. 신경 써야 할 게 많으니까. 하지만 업무 중 스트레스는 대부분 동료한테서 와. 즉, 타인과의 관계가 중요하다는 뜻인가요? 그렇다고 볼 수 있지. 리니는 이쪽으론 별 문제 없을 거야. 그럴 리가요. 절 너무 높이 평가해 주시네요. 너 집행관이 되고 싶어? 아니, 됐다. 이런 건 내가 모를 이야기는 아니지. 못 들은 걸로 해줘. 저한테는 아직 먼 이야기라서요. 좀 더 나중에 생각할까 해요. 집행관이 되면 우리랑 같이 다닐 시간은 없어지는 거 아니야? 그럼 설마 나랑 리넷도 집행관이 돼야 하는 건가? 너희 둘, 그건 나중에 생각할 문제라고 했잖아. 그리고 어디를 가든 난 절대 너희를 두고 가지 않아. 약속해. 가끔은 너희 가족이 진짜 부럽다니까.
산드로네님, 대접해주셔서 감사해요. 네, 조심히 가세요.